హలో ఫ్రెండ్స్, మనం ఇంతకుముందు చూసినట్లుగానే హైదరాబాద్లో విపరీతంగా వర్షం. దాని నుంచి చూడండి ఎంత లాస్ జరిగిందో. ఇప్పుడు ఆల్రెడీ గవర్నమెంట్ కూడా మళ్ళీ డిక్లేర్ చేసింది నెక్స్ట్ మళ్ళీ వర్షాలు వస్తాయని. ఇక్కడ చూడండి, అయ్యో మై గాడ్, పెద్ద పెద్ద ఆటోలో లోపల మనుషులు ఉన్నారు. అయ్యో బాబా, సారీ, మై గాడ్. చూసారా ఎంతమంది మనుషులు లోపల ఉన్నా కూడా వాళ్ళంతా కొట్టుకొని వెళ్ళిపోయారు. ఆటోలు ఎక్కడికో బయటకు వెళ్తూ ఉన్నారు. కాబట్టి పిల్లల దగ్గర అందరి దగ్గర రిక్వెస్ట్ ఏంటంటే, ఉన్న ఫ్యామిలీస్ వాళ్ళ దగ్గరంతా బయటికి రావద్దండి బాస్. ఎందుకు వస్తున్నారు అనవసరంగా అన్నది అయితే తెలియదు. ఇప్పుడు యాక్చువల్గా వీళ్ళంతా ఎంతమంది కొట్టుకెళ్ళారో ఏమయ్యారో కూడా తెలియదు. మీ అందరి దగ్గర రిక్వెస్ట్ ఏంటంటే, ఇక్కడ ఉన్న ఏరియాలో వాళ్ళంతా ఇలాగా వర్షపు నీళ్ళు ఎక్కువగా వస్తున్నప్పుడు మీరు సామాన్లు ఇంకా అది ఇది లేదంటే ఐటమ్స్ గురించి ఆలోచించకుండా మీరు ఫస్ట్ ఫ్లోర్, గ్రౌండ్ ఫ్లోర్లో ఎవరున్నారో ఇలా కనిపించిన వెంటనే ఫస్ట్ ఫ్లోర్కి వెళ్ళేదానికి ప్రయత్నించండి. ఫస్ట్ ఫ్లోర్కి కూడా వాటర్ వస్తుండే కానీ సెకండ్ ఫ్లోర్కి వెళ్ళండి. గవర్నమెంట్ చెప్తున్న విషయాల్ని గమనించండి. గవర్నమెంట్ డిక్లేర్ చేసేసి గవర్నమెంట్ సహాయాలు అందిన వెంటనే వాళ్ళు చెప్పినట్లుగా వాళ్ళతో పాటు మనం ముందుకు వెళ్ళేదానికి ప్రయత్నిస్తే వాళ్ళకు హెల్ప్గా మనం ఉండగలిగితే ఇబ్బందిగా ఉండదు. గవర్నమెంట్ వాళ్ళు ఏజెన్సీసు, పోలీస్ ఏజెన్సీసు ప్లస్ వీళ్ళంతా చాలా పకడ్బందీగా మనకి హెల్ప్ చేస్తున్నారు. వాళ్ళంతా ప్రతి సెకండ్ మన గురించి ఆలోచిస్తున్నారు. కాబట్టి మనం భయపడాల్సిన అవసరం లేదు. మన ప్రభుత్వం మనకి పూర్తిగా హెల్ప్ చేస్తున్నది. కాబట్టి ఇలాంటి వరదలు ఇంతవరకు ఎప్పుడు కనివిని ఎరగలేదు మనం. యాక్చువల్గా హైదరాబాద్లో ఇలాంటి సిచ్యువేషన్ వస్తుందని 2015లో మనం నవంబర్లో చూస్తే సేమ్ ఇలాంటి కండిషనే చెన్నైలో వచ్చింది. అది వచ్చేసి ఇలాంటి వరదలు కాదు కానీ అక్కడ ఒక డ్యామ్ ఉండింది. ఆ డ్యామ్ గేట్లు ఎత్తిన దానికి అలాంటి సిచ్యువేషన్ క్రియేట్ అయింది. కాకపోతే మనకి వర్షాల నుంచి వస్తుంది. ఇప్పుడు హైదరాబాద్లో మళ్ళీ వర్షాలు వచ్చేదానికి కూడా ఛాన్సెస్ ఉన్నది అని చెప్తున్నారు. కాబట్టి నా రిక్వెస్ట్ ఏంటంటే, ఎవరైతే అలాంటి ప్రదేశాల్లో ఉన్నారో ఫస్ట్ విషయం మీరు గవర్నమెంట్ చెప్పినట్లు ఆ ఏరియాలు వెకేట్ చేసేసి ఎక్కడికి పునరావాస కేంద్రాలకి రమ్మని చెప్తుంటే అక్కడికి వెళ్ళడానికి ప్రయత్నించడం. లేదు అలాంటి సిచ్యువేషన్ లేదు అంటే మీ ఫ్రెండ్స్ వీళ్ళకి ఎక్కడైనా దూరంలో ఉన్న మీ ఫ్రెండ్స్ ఇంట్లోకి వెళ్ళటం, లేదంటే మన రిలేషన్ వాళ్ళ ఇంటికి వెళ్ళటం. ఓకే, ఏది కాదు కూడదు మనకి ఇంకెక్కడ ఏమి లేదు అనే పరిస్థితి ఉంటే మనం గ్రౌండ్ ఫ్లోర్స్లో ఉంటే మ్యాక్సిమం ఏం ట్రై చేయాలంటే ఫస్ట్ ఫ్లోర్కి మన సామాన్లను మూవ్ చేసుకోవడానికి ప్రయత్నించడం, విలువైన ఐటమ్స్ అలాంటివన్నీ కొద్దిగా హైట్లో ఉండే విధంగా మనం నిర్ణయించుకోవటం. ఎప్పుడైతే ఇంట్లోకి వాటర్ వస్తుందని మనకు అనిపిస్తుందో ఇమ్మీడియట్గా మన ఐటమ్స్ తీసుకునేసి మనం ఫస్ట్ ఫ్లోర్లో ఎవరైతే ఉన్నారో వారి ఇంట్లోకి వెళ్ళిపోవటం. కొద్ది రోజు మనం అక్కడ తల దాచుకోగలిగాము అంటే మనం ఈజీగా మనల్ని మనం సేవ్ చేసుకోవచ్చు. మీరు ఇక్కడ చూస్తుంటే ఎంత లాస్ జరుగుతుందో వీ కాంట్ ఇమాజిన్. ఎంత కష్టపడితే కానీ ఇవన్నీ మనం పర్చేజ్ చేసుకోలేము. పర్చేజ్ చేసుకునేవి ఇలాగా వాటర్లో కొట్టుకొని పోతే మన పరిస్థితి ఎలాగుంటుందో మీరే ఆలోచించండి. ఎంత కష్టపడితే ఇది ముందసలు ఇండియాలో, అందులో ఉన్న మన రాష్ట్రంలో ప్లస్ మన ఊర్లో జరిగిందా అంటే చాలా విచిత్రం అనిపిస్తుంది. యాక్చువల్గా ఇలాంటి వీడియోస్ మనం ఫారిన్ కంట్రీస్లో అక్కడ ఇక్కడ చూసేవాళ్ళం. ఇక్కడ చూడండి, ఒకడు ఇలాంటి సిచ్యువేషన్ జరిగిన వాడు తాగేసి ఎక్కడ దొరికిందో తెలియట్లేదు వాడికి తాగేదానికి. ఇంటికి వెళ్ళే పరిస్థితుల్లో లేడు. ఇలాంటి వాళ్ళు ఇంటికి పోగలరా? ఇలాంటి సిచ్యువేషన్లో వాళ్ళు ఎలాగ హ్యాండిల్ చేసుకుంటారో అర్థం కాదు. వాళ్ళ ఫ్యామిలీస్ వాళ్ళ గురించి ఎంత చింత చేస్తూ ఉంటారో. వాళ్ళకి ఎలాంటి చింత లేకుండా హాయిగా వాళ్ళ ఫ్యామిలీ గురించి ఆలోచన లేకుండా వాళ్ళ గురించి తమ గురించి తామే ఆలోచిస్తూ తినటం, తాగటం, ఇలాగా ఉండటం చూడండి. అలాంటి వాళ్ళు ఎందుకు యాక్చువల్గా అలాగ చేస్తారనేది తెలియట్లేదు. ఇలాంటి బ్యాడ్ హ్యాబిట్స్లో వచ్చేసి చూడండి, ఇక్కడంతా వీడియోస్ చూసారంటే మీరు ఎలాగ కొట్టుకొని వచ్చాయి, ఎలాగ స్టాగ్ అయిపోయాయి ఇక్కడ అన్నది వీడియోస్ తీసుకుంటున్నారు. నా మాదిరి అంతా చేస్తున్నారు. ఇప్పుడు ఈ ఏరియాలో అంతా ఫ్లడ్ అంతా తగ్గిపోయింది. నేను వచ్చిన వరద నుంచి జరిగిన నుక్సాను ఇదంతా దాన్నంతా మన వాళ్ళు వీడియోస్ తీసుకుంటున్నారు. వీడియోస్ తీసుకొని పోస్ట్ చేస్తారు, అందరికి షేర్ చేస్తారు. ఓకే, ఇక్కడ వీళ్ళు ఏం చెప్తున్నారంటే నెక్స్ట్ ఇలాంటి వర్షం రావచ్చు కాబట్టి అందరికీ అడ్వైజ్ చేస్తున్నారు. మీరు ఎవరు కూడా బయటికి రావద్దండి, మిమ్మల్ని మీరు సేవ్ చేసుకోండి, మీకు ఎలాంటి ప్రాబ్లమ్స్ వచ్చినా కూడా గవర్నమెంట్ హెల్ప్ చేస్తుందనేసి అడ్వైజ్ చేస్తున్నారు. ఓకే, ఇలాంటి మేజర్ ఏరియాలో అంతా చూడండి ఎలాంటి సిచ్యువేషన్ ఉందో. కాబట్టి ఇది యాక్చువల్గా ఎక్కడో కొండ చర్యల్లో ఉండాల్సిన వర్షం మన ఊర్లో ఉంది. మెయిన్గా వచ్చేసి మన దగ్గర ఉన్న 1400 చెరువులలో ఇంతమంది ఎప్పుడు కూడా ఇలాంటి వరద నీరు చేరలేదు. ఇప్పుడు సడన్గా చేరటం, ఆ చెరువులకు వచ్చేసి ప్రాపర్గా మనం
టేక్ కేర్ చూడకపోవటం. ఎందుకంటే ఇక మనకి ఎప్పుడు తెలియదు ఇంత పెద్ద వర్షాలు వస్తుందని ఊహించలేదు. కాబట్టి మన వాళ్ళు నార్మల్గానే దాన్ని చూసుకున్నారు. ఇప్పుడు ఈ బీభోత్సవం నుంచి మనకి విపరీతమైన వర్షాలు వచ్చేసినాయి. ఆ చెరువులన్నీ గండ్లు పడిపోయాయి. చెరువులలో ఎవరెవరు ఇండ్లు కట్టుకున్నారో వాళ్ళు కూడా గండ్లు తీసేదానికి ఆస్కారం ఉంటుంది. అందు గురించి ఎవరైతే ఆ చెరువు కింద ఉన్నారో వాళ్ళ ఇళ్ళలోకి నీళ్ళు వచ్చేదానికి అవకాశం ఉంది. కాబట్టి ఎవరెవరైతే ఈ చెరువులకు చుట్టుపక్కన ఉన్నారో ఫ్యూచర్లో వచ్చేసి వాళ్ళు కేర్ఫుల్గా ఉండేదానికి ఆలోచించండి. నెక్స్ట్ ఒక 2-3 డేస్ ఇలాగనే ఉంటుందని మనం ఆలోచించవచ్చు. ఇప్పుడు గవర్నమెంట్ కూడా 1 గంటకి ఈరోజు వచ్చేసి డిక్లేర్ చేశారు. నగరవాసులందరికీ వరుణుడు వెంటాడుతున్నాడు. గత వారం రోజులుగా కురిసిన భారీ వర్షాలకు అతలాకుతలమైన భాగ్యనగరం ఇంకా తేరుకోకముందే మళ్ళీ తన ప్రతాపం చూపిస్తున్నాడు. తాజాగా నగరంలో పలుచోట్ల వర్షం మళ్ళీ మొదలైంది. మల్కాజ్గిరి, నాచారం, ముషిరాబాద్, కాప్రా, తార్నాక్, దిల్సుఖ్ నగర్, మలక్పేట, చార్మినార్, సుల్తాన్ బజార్, కోటి, ఖైరతాబాద్, గచ్చిబౌలి, జీడిమెట్ల, కొంపల్లి, సుచిత్ర, ఉస్మానియా యూనివర్సిటీ ప్రాంతాల్లో వర్షం పడుతుంది. దీంతో రోడ్లన్నీ జలమయ్యాయి. వాహనదారులు, పాదచారులు తీవ్ర ఇబ్బందులు పడుతున్నారు. అప్రమత్తమైన జీహెచ్ఎంసీ నగరంలో ఇవాళ మరోసారి భారీ వర్షం కురిసే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించడంతో హైదరాబాద్ నగరపాలక సంస్థ అప్రమత్తమైంది. జీహెచ్ఎంసీ పరిధిలో అన్ని విభాగాలను, పోలీసులను అప్రమత్తం చేసి ఎలాంటి పరిస్థితులను ఎదుర్కొనేందుకు సిద్ధంగా ఉండాలని సూచించింది. ఇటీవల పరిస్థితులు పునరావృతం కాకుండా అన్ని చర్యలు తీసుకోవాలని ఆదేశించింది. మరోవైపు ఇప్పటికే కురిసిన భారీ వర్ష కారణాల వల్ల నగరంలోని వందల కాలనీలు ఇంకా జలదిగ్బంధంలోనే ఉన్నాయి. ఇవాళ మరోసారి భారీ వర్షం పడితే పరిస్థితి ఏంటని నగరవాసుల్లో ఆందోళన వ్యక్తమవుతుంది. దీంతో లోతట్టు ప్రాంతాల వారిని సురక్షిత ప్రాంతాలకు తరలించేందుకు అధికారులు అన్ని చర్యలు చేపట్టారు. జంట నగరాల్లోని నియోజకవర్గాల ఎమ్మెల్యేలు, అధికారులు, ఇతర ప్రజాప్రతినిధులు జీహెచ్ఎంసీ అప్రమత్తం చేసింది. పోలీసుల సాయంతో లోతట్టు ప్రాంతాల ప్రజలను సురక్షిత ప్రాంతాలకు తరలించాలని ఆదేశించింది. దీంతో ముంపునకు గురైన ప్రాంతాల్లోని ప్రజలు యుద్ధ ప్రాతిపదికన కమ్యూనిటీ హాల్లో తరలిస్తున్నారు. కాబట్టి మనమంతా ఇలాంటి సిచ్యుయేషన్కు దూరంగా ఉండాలంటే ఇళ్ళల్లో ఉండటం, గవర్నమెంట్ ఏదైనా ఆర్డర్స్ పాస్ చేస్తే దానికి ఫాలో కావటం చేస్తే మనం ఆస్తులు పోగొట్టుకోవచ్చును కానీ ప్రాణాలని పోగొట్టుకునే దానికి ఆస్కారం ఉండదు. గవర్నమెంట్ చెప్పిన విధానాలను ఆలోచిస్తే ఆస్తుల్ని మరీ సంపాదించుకోవచ్చు, కానీ ప్రాణ నష్టం జరిగితే దాన్ని మరీ మనం తీసుకోవటం అంత ఈజీ అయిన విషయం కాదు. కాబట్టి అందరి దగ్గర రిక్వెస్ట్ ఏంటంటే మీరు ఎలాగైనా కూడా మిమ్మల్ని మీరు సేవ్ చేసుకున్న దానికి ప్రయత్నించండి. ఓకే, కాబట్టి ఇలాంటి సిచ్యుయేషన్లో మనం ఉండకుండా ఉండేదానికి ఏం చేయగలుగుతామో అవన్నీ చేసేదానికి ప్రయత్నించండి. ఈ విపరీతమైన వర్షాల వల్ల మనకి చాలా చాలా ప్రాబ్లంగా ఉంది. మహానగరాన్ని వరదల కష్టాలు ఇంకా వీడలేదు. వాన వెలిసి 3 రోజులు దాటినా వందలాది కాలనీలు నీటిలో మగ్గుతున్నాయి. నీరు పోయేందుకు దారులు మూసుకుపోవడంతో వీధులని చెరువులు తలపిస్తున్నాయి. నీటిని తరలించేందుకు అధికారులు చర్యలు చేపడుతున్నా ఇంకా సాధారణ పరిస్థితులు నెలకొనలేదు. మరికొన్ని ప్రాంతాల్లో వరద నీరు పోయి వీధులు, ఇళ్లలో బురద పేరుకుంది. ద్విచక్ర వాహనాలు, కార్లు మట్టిలో కూరుకుపోయాయి. భారీ వర్షాల వల్ల టోలీ చౌక్లోని నద్యం కాలనీ ఇంకా వరద నీటిలోనే ఉంది. ఇళ్ళని వరద నీటిలో మునిగిపోయాయి. మొదటి అంతస్తు వరకు వరద నీరు చేరడంతో కాలనీ ప్రజలు పై అంతస్తులో కాలం వెల్లదీస్తున్నారు. పడవల సాయంతో వారికి ఆహార పట్టాలు, తాగునీరు అందిస్తున్నారు. విద్యుత్ సరఫరా నిలిచిపోవడంతో అవస్థలు పడుతున్నారు. 4 రోజులుగా ప్రాణం అరచేతులు పెట్టుకుని కాలం వెల్లదీస్తున్నామని సరూర్ నగర్ వాసుల ఆవేదన వ్యక్తం చేశారు. ఏనాడు ఈ స్థాయి వరద వచ్చింది తెలియదని కన్నీళ్ళు పెట్టుకున్నారు. కూలి పనులు చేసుకుంటేనే కానీ పూట గడవని అలాంటి కుటుంబాలను భారీ వర్షం రోడ్డున పడేసిందని, అదే కాకుండా కోవిడ్-19 నుండి ఆల్రెడీ వాళ్ళు తమ జాబులు కోల్పోయారని, ఇంట్లోని బియ్యంతో పాటు ఇతర నిత్యావసర వస్తువులు పాడయ్యాయని ప్రభుత్వమే ఆదుకోవాలని కోరుకుంటున్నారు. ఎల్బీ నగర్ పరిధిలో లోతట్టు ప్రాంతాల్లో ప్రజలు అవస్థలు పడుతున్నారు. బిఎన్ రెడ్డి నగర్, హస్నాపూర్, హరిహరపురం కాలనీల్లో నీటి ఉధృతి కొంతమేర తగ్గిన రహదారులు జలమయంగానే ఉన్నాయి. కొందరు ఇల్లు వదిలేసి వెళ్ళిపోగా మరికొందరు మాత్రం అక్కడే ఉండి ఇబ్బందులు ఎదుర్కొంటున్నారు. రాకపోకలు పూర్తిగా నిలిచిపోవడం
ఎంతో కాలనీ వాసులు సాయం కోసం ఎదురు చూస్తున్నారు. రామంతపూర్ పెద్ద చెరువు సమీపంలోని సాయి చిత్రనగర్ కాలనీ ఇంకా నీళ్ళలో ఉంది. ఎన్డీఆర్ఎఫ్ జీహెచ్ బృంద పడవలు సాయంతో సహాయక చర్యలు కొనసాగుతున్నాయి. ఆ ప్రాంతాల్లో విధులు నిర్వహిస్తున్న ఉద్యోగులు సైతం వెళ్ళలేని పరిస్థితి నెలకొంది. అతి కష్టం మీద పడవల ద్వారా చేరుకున్న కార్యాలయాలు నీటిలో ఉండటం కోంపల్లి పరిధిలో ఉమామహేశ్వర కాలనీ ఇంకా జలదిగ్బంధంలో ఉంది. కొన్ని ఇళ్ళు వద్ద 2 మీటర్ల ఎత్తుకు నీళ్లు ఉన్నాయి. గంటకు నీటి మట్టం పెరగడంతో కాలనీవాసులు తమ వస్తువులను తీసుకుని సురక్షిత ప్రాంతాలకు వెళ్తున్నారు. వరదల వల్ల సర్వం కోల్పోయామని బాధితులు ఆవేదన వ్యక్తం చేస్తున్నారు. హైదరాబాద్లోని పలు ప్రాంతాలు ఇంకా వరద నీటిలోనే ఉన్నాయి. సిఐబి కాలనీలో ప్రజలు ఇంకా ఇబ్బందులు ఎదుర్కొంటున్నారు. కొంతమేర నీళ్లు తగ్గడంతో ఇల్లు వదిలేసి వెళ్ళిన వారు తిరిగి చేరుకుంటున్నారు. ఇంట్లో విలువైన వస్తువులన్నీ పాడైపోయాయని ఆవేదన వ్యక్తం చేస్తున్నారు. ప్రభుత్వమే ఆదుకోవాలని విజ్ఞప్తి చేస్తున్నారు. కాబట్టి ఈ సిచ్యువేషన్ అంతా మనం చూస్తుంటే చాలా అతలాకుతలంగా ఉంది. ఇదంతా తమిళనాడు కొన్ని పిక్చర్స్ మీకు షేర్ చేస్తున్నాను. తమిళనాడులో కూడా 2015లో వచ్చిన వరదలు, ఆ వరదల్లో మునిగిన స్కూల్లోని బస్సెస్ చాలా విచిత్రంగా ఘోరంగా మనకి లాస్ జరిగినప్పుడు అలాంటి లాసే మనకి ఈ సంవత్సరం కూడా వచ్చింది. దీనికి అన్నిటికీ మెయిన్ కారణం ప్రజలంతా ఒకే ఏరియాలోనే జాబ్స్ వెతుక్కోవటం. ఓన్లీ గవర్నమెంట్ ప్లస్ ప్రజలు సిటీలపైనే కాన్సంట్రేషన్ చేసి అక్కడ మాత్రమే డెవలప్మెంట్ గురించి ఆలోచిస్తూ అక్కడ డెవలప్మెంట్ని ఎత్తుక్కోవటం. అది కాకుండా మనమంతా మన ప్రయత్నంగా ఈ డెవలప్మెంట్ సిచ్యుయేషన్స్ని డిస్టిక్ లెవెల్స్కు తీసుకెళ్ళగలిగితే, డిస్టిక్ లెవెల్స్లో మనకి డెవలప్మెంట్స్ జరిగితే ప్రజల మైగ్రేషన్ ఏర్పడుతుంది. ఆ ఏరియాలకి ప్రజలు వెళితే సిటీస్లో వచ్చేసి ఇంత ప్రాబ్లమ్స్ ఉండేదానికి, ఇంత లాస్ అయ్యేదానికి ఆస్కారం ఉండదు. కాబట్టి మెయిన్గా ఏ కంపెనీస్లో ఈజీగా మనం మూవ్ చేయగలము, ఏ డిపార్ట్మెంట్స్ని ఈజీగా మూవ్ చేయగలము, డిస్టిక్ లెవెల్స్కి ఆ డిపార్ట్మెంట్స్ని అంతా మూవ్ చేయగలిగితే అక్కడ పనిచేసే వాళ్ళంతా ఈజీగా రీలొకేషన్ అయిపోతారు, మైగ్రేషన్ అయిపోతారు. ఇప్పుడు చూసిన లాస్ని మనం ఇన్ ఫ్యూచర్లో చూడకుండా ఉండేదానికి ఆస్కారం ఉంటుంది. లేకపోతే ఇలాంటి వరదలు మొన్న చెన్నై, ఈరోజు హైదరాబాదు, రేపు ఇంకొక నగరం కూడా ఇలాంటి సిచ్యుయేషన్లోనే ఇరుక్కునేదానికి ఛాన్స్ ఉంటుంది. ఎవ్రీ 5 yearsకి ఒకసారి ఇది రిపీటెడ్గా అవుతున్నట్టుగా మనకు అనిపిస్తుంది. కాబట్టి ఈ లాస్ నుండి మనం దూరం కావాలంటే మనమంతా కలిసికట్టుగా ఆ ప్రయత్నాలను చేయగలిగితే, మనం రోడ్లని, ప్రాపర్ డ్రైనేజ్ సిస్టమ్ని మనం సేఫ్ చేసుకోగలిగితే, ఏ ప్రాంతాల్లో అనవసరంగా మనం ఇల్లు కట్టుకోవటం, లేదంటే ఆక్రమించటం, చెరువులను ఆక్రమించడం అదన్నీ చేసామో వాటిని కట్టుదిట్టంగా రిమూవ్ చేయగలిగితే అప్పుడు వచ్చేసి ఇలాంటి లాసులు జరగకుండా మనం లాంగ్ టర్మ్లో ప్రజలకి హెల్ప్ చేసిన వాళ్ళం అవుతాం. కాబట్టి మనమంతా ఎవరైతే పర్చేజ్ చేస్తున్నారో, ఎవరైతే సిటీస్లోనే సెటిల్ కావాలని కోరుకుంటున్నారో వాళ్ళందరి దగ్గర రిక్వెస్ట్ ఏంటంటే, మనం ఇక్కడ ఉండకుండా సిటీస్లోనే మనం ఉండాలనే ఒక గట్టి నిర్ణయంతో ఉన్నాం కదా. అది కాకుండా మనం దగ్గరలో ఉన్న డిస్ట్రిక్ట్స్కి మనం మూవ్ అయ్యి అక్కడి నుండి డైలీగా మనం వచ్చి ఆఫీసులకు వచ్చి మనం పనులు చేసుకోగలిగితే గవర్నమెంట్ కూడా ఇలాంటి లాసులు జరగకుండా ఉంటుంది. కొన్ని పిక్చర్స్ నేను చూపిస్తున్నాను, ఏ ఏరియాల్లో ఎలాగా లాస్ అయిందన్నవి మన హైదరాబాద్కు సంబంధించినవి. ఎగైన్ మనకు వర్షాలు వస్తున్నాయి కాబట్టి ఆ మూమెంట్లలో మనం కొద్దిగా కేర్ఫుల్గా ఉండాలని నా రిక్వెస్ట్ అందరి దగ్గర. కాబట్టి మీరందరూ మీ ప్రయత్నంగా ఈ లాసులు మనం పునరావృతం కాకుండా చూడగలిగితే మనం గవర్నమెంట్కి హెల్ప్ చేసిన వాళ్ళం అవుతాం. కాబట్టి ఎవరు కూడా బయటికి రాకుండా ఉండండి. వర్షాలు మరీ వస్తున్నాయని, తప్పకుండా వస్తాయని చెప్తున్నారు. కాబట్టి అందరి దగ్గర రిక్వెస్ట్ ఏంటంటే, మరో ముప్పు ఉంది కాబట్టి 24 గంటల్లో బీ సేఫ్, టేక్ కేర్.